ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องแอดภูมิออฟฟิเชียลเนาะ สำหรับมื้อนี้เนาะ แอดภูมิก็สิมาตามแนวทางหวยลาวสไตล์พี่น้องเนาะ ของงวดวันที่ 26 เนาะพี่น้อง ก็เอามาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ มื้อนี้ ข้างล่าง 60 พี่น้อง ข้างบนออก 889 เนาะ ข้างล่างออก 60 พี่น้อง โอ้ย เสียดายเนาะพี่น้องเนาะ 50 40 ออก 60 พี่น้องเอ้ย เสียดายเนาะ สำหรับมื้อนี้ก็ต้องขอโทษขออภัยเอฟซีเนาะ หลุดเนาะพี่น้องเนาะ สำหรับแนวทางลาวสตาร์เนาะพี่น้องเนาะ มื้อนี้หลุดเนาะพี่น้องเนาะ ต้องขอโทษขออภัยเอฟซีหลายๆ เด้อพี่น้องเด้อ หลุดก็คือหลุดเนาะพี่น้องเนาะ แอดภูมิก็หลุดก็คือหลุดพี่น้อง ชุดวินก็มาแต่ศูนย์เนาะพี่น้อง 70 นี่ออก 60 เนาะ เพราะฉะนั้นก็ไปตามกันต่อเนาะ งวดวันที่ 27 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะพี่น้องเนาะ ก็ไปตามกันต่อเลยพี่น้อง แอดก็สิให้น้อยลงเนาะพี่น้องเนาะ เพราะว่าหยัง ให้หลายถ้ามันบ่มา มันก็เสีย เอฟซีก็เสียเงินเปล่าๆ เนาะพี่น้องเนาะ เพราะฉะนั้นแอดก็สิให้น้อยคู่ลงเนาะพี่น้อง เอาสักหกคู่ดีบ่พี่น้อง นะ ก็มาตามกันต่อเนาะ งวดวันที่ 27 มีนาคม 68 ถ้าไผเป็นเอฟซีทางช่องบ่าวภูมิออฟฟิเชียลก็มากดติดตามช่องนี้ได้เด้อพี่น้องเด้อ เพราะว่าช่องนั้นมันเพิ่นงดระงับ บ่ให้บ่าวภูมิลงคลิปเนาะพี่น้องเนาะ บ่าวภูมิก็เลยต้องมาลงช่องนี้เนาะพี่น้อง บ่าวภูมิบ่ต้องใช้ไม้บรรทัดขีดพี่น้อง ขีดเอาเองเลยก็บ่ตรงเลยพี่น้องเอ้ย 60 สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ สำหรับเด่นลาวสตาร์มื้ออื่นเนาะพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ แอดก็ให้เพื่อเป็นแนวทางเนาะ สำหรับเด่นเนาะ แอดให้เด่นไปที่ 7 กับ 8 เด้อพี่น้องเด้อ นี่สำหรับแนวทางลาวเอ็กตา ลาวสตาร์มื้ออื่นเนาะ นี่ให้เด่น 7 กับ 8 พี่น้อง ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ ไผมักก็ตามเนาะพี่น้องเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้อง แอดก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ แอดก็สิให้แค่หกคู่พี่น้อง มาก็คือมาเนาะพี่น้องเนาะ ก็มาจับคู่นำแอดภูมิเลยพี่น้องบาดนี้ 74 75 76 74 75 76 ย่านมันมานำกันเนาะพี่น้อง 87 85 87 85 86 เดี๋ยวแอดสิกันให้คู่หนึ่งเนาะพี่น้องเนาะ กันไว้ที่ 64 เด้อพี่น้องเด้อ นี่สำหรับลาวสตาร์มื้ออื่นนี่เนาะนี่ อันนี้คือตัวแอดมักเนาะ แอดสิให้แค่สี่คู่เนาะพี่น้องเนาะ ปกติมันก็สิได้ 12 คู่พุ้นแหละพี่น้อง แต่ว่าแอดให้แค่หกคู่เนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง 33 33 สำหรับชุดสามตัวเนาะ แอดให้เม็ดเดียวไปเลยพี่น้อง 574 นี่เนาะ สำหรับแนวทางหวยลาวสตาร์เด้อพี่น้องเด้อนี่ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ถ้าไผมักก็ฝ ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องแอดภูมิ Official นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ แอดก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามนี่เด้อพี่น้องเด้อ ให้กำลังใจแอดภูมิเนาะ ช่องใหม่ของแอดภูมิเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สบายดีครับพี่น้อง